మిత్రులారా నమస్కారం. నేను మీ డాక్టర్ చిరుమామిళ్ళ మురళీ మనోహర్. ఈ వీడియోలో చాలా ముఖ్యమైన విషయాన్ని మనం తెలుసుకోబోతున్నాం. గురక అలాగే స్లీప్ అప్నియా, దీనికి సంబంధించిన పూర్తి వివరాలు, అలాగే ఈ గురకని తగ్గించుకునే మార్గాలు, ఇంటి వైద్యాలు, జాగ్రత్తలు, ఈ మొత్తం సమాచారాన్ని తెలుసుకుందాం. అలాగే దీంతో వచ్చే ప్రమాదాలను కూడా తెలుసుకుందాం. నిద్రలేమి అనేది జీవితాన్ని అంధకారంలోకి నెట్టేస్తుంది. రాత్రిపూట తీవ్రమైన గురకతోటి చాలామంది బాధపడుతూ ఉంటారు. మీరు ఇలా బాధపడుతున్నారా? దాంతో ఆ పక్కన పడుకున్న వాళ్ళు కూడా ప్రశాంతంగా నిద్రపోలేకపోతున్నారా? అయితే మీకు ఇది ఒక గోల్డెన్ ఆపర్చునిటీ అనొచ్చు. ఈ వీడియో గురకను తగ్గించుకోవటానికి, దాన్ని పూర్తిగా ఆపేయటానికి చేయాల్సినటువంటి కొన్ని సులభమైనటువంటి ఉపాయాలని తెలుసుకోవాలి. మీరు తక్షణమే వీటిని పాటించాలి. ముక్కులో 2 చుక్కలు ఇప్పుడు మనం చెప్పుకోబోయే నూనెను వేసుకోవటం ద్వారా శ్వాస అనేది సాఫీగా జరిగి గురకని మీరు ప్రివెంట్ చేయొచ్చు. ఈ పరిష్కారాల తాలూకు వివరాలు ఇంకా అనేక ఉన్నాయి. వీటిని మీరు పాటిస్తే చక్కటి నిద్రని మీరు పొందొచ్చు. ఇదే అంశాన్ని విపులంగా మనం తెలుసుకుందాం. నిశ్శబ్ద రాత్రులలో ఒక భయంకరమైనటువంటి శబ్దం వినపడుతూ ఉంటుంది. అది గురక. ఇది కేవలం శబ్దం కాదు, మీ ఆరోగ్యం అనేది ప్రమాదంలో ఉంది అంటానికి ఒక నిశ్శబ్ద ఘోష. నిద్రలో ఈ ఆత్మ అనేది విశ్రాంతి తీసుకుంటున్నప్పుడు, మనసు శరీరం అలసిపోయినప్పుడు, శరీరం లోపల ఏదో పోరాటం జరుగుతుందన్న భావన కలుగుతూ ఉంటుంది. ఇది నిద్రని కబళించేసేసి ఉదయం పూట అలసట, నీరసం ఇలాంటి వాటిని మిగుల్చుతుంది. జీవితంలో ఉండేటువంటి ఉల్లాసాన్ని దెబ్బతీసే ఈ సమస్యకు మూల కారణాలు అనేవి ఏమిటి? గుండె బల సంబంధిత సమస్యల తాలూకు ముప్పుని పెంచేటువంటి ఈ గురకని ఎలా అధిగమించాలి? మన ప్రాచీన ఆయుర్వేద శాస్త్రం దీనిపైన ఎలాంటి పరిష్కారాలని సూచిస్తుంది? దీనికోసం ఈ పోరాటంలో గెలిచి ప్రశాంతమైన దీర్ఘాయుష్ ఉండేటువంటి నిద్రని ఎలా సొంతం చేసుకోవాలి? ఇది మనం తెలుసుకుందాం. ఈ సందర్భంగా నిద్రలో గురక ఆరోగ్యానికి ఒక నిశ్శబ్ద ప్రమాద ఘంటిక అని చెప్పొచ్చు. గురక అనేది కేవలం పెద్ద శబ్దం మాత్రమే అని అనుకోకూడదు. మధ్య వయసు దాటిన ప్రతి నలుగురిలో ఒకళ్ళకి ఈ సమస్య ఉంటుంది. సర్వసాధారణంగా నిద్రపోయేటటువంటి టైంలో శ్వాస మార్గం అంటే ఎయిర్ ప్యాసేజ్ అనేది కొంచెం చూపోతుంది. మనం వెల్లికిలా పడుకున్నప్పుడు గొంతు లోపల ఉండేటువంటి ఆ కండరాలు అనేవి పూర్తిగా రిలాక్స్ అవుతాయి, సడలిపోతాయి. దీంతో ఏం జరుగుతుంది? శ్వాస కోసం గాలి లోపలికి వెళ్ళేటప్పుడు, బయటకు వచ్చేటప్పుడు ఆ మార్గంలో ఒత్తిడి అంటే ప్రెషర్ అనేది పెరుగుతుంది. ఈ ఒత్తిడితో గొంతు వెనక భాగంలో ఉండేటువంటి ఆ మృదు కణజాలం ఉంటుంది కదా, ఆ సాఫ్ట్ టిష్యూ అదంతా ఇది కంపిస్తుంది, శబ్దాన్ని ఉత్పత్తి చేస్తుంది. ఈ శబ్దమే గురక అంటే స్నోరింగ్ కింద మనకి వినపడుతుంది. మనం పీల్చేటువంటి గాలి సాఫీగా ప్రవహించకుండా ఆ గాలి అనేది అవరోధంతో ప్రయాణం చేసింది అనుకోండి, అప్పుడు ఈ ధ్వని అనేది గురక అనేది వస్తుంది. దీనికి శారీరక బరువు పెరగటం, అలాగే జీవక్రియ మందగించడం, మరీ ముఖ్యంగా రాత్రిపూట తీసుకునేటువంటి భారీ ఆహారాలు కంట్రిబ్యూట్ చేస్తాయి. గురక తీవ్రత పెరిగిందనుకోండి, అది నిద్రలో శ్వాస ఆగిపోయే ప్రమాదానికి అంటే స్లీప్ ఎప్నియాకి కూడా దారితీయచ్చు. ఈ సందర్భంగా అపాయకరమైనటువంటి స్లీప్ ఎప్నియా అనేది ఏమిటి? దీని గురించి మీరు ముఖ్యంగా తెలుసుకోవాలి. తీవ్రమైనటువంటి బిగ్గరగా వచ్చేటువంటి గురక అనేది నిద్రలో శ్వాస ఆగిపోయే కండిషన్కి దారితీస్తుంది. అబ్స్ట్రక్టివ్ స్లీప్ అప్నియా అంటారు, OSA. ఈ సమస్య ఉన్నప్పుడు శ్వాస అనేది కొద్దిసేపు పూర్తిగా ఆగిపోతుంది. ఇది కొన్ని సెకండ్ల పాటు కొనసాగుతుంది. దీంతో ఏం జరుగుతుంది? శరీరంలో ఆక్సిజన్ శాతం అనేది గణనీయంగా తగ్గిపోతుంది, పడిపోతుంది. అలాగే కార్బన్ డైఆక్సైడ్ ఏమో ఆ శాతం పెరిగిపోతుంది. ఈ పరిస్థితి అనేది మెదడుకి ప్రమాద సంకేతాలను పంపుతుంది. దాంతో మెదడు వెంటనే ఆ మేలుకొలుపు చర్యని స్టార్ట్ చేస్తుంది. ఇది ఆ నిద్ర డిస్టర్బెన్స్కి, ఆ నిద్రకి శ్వాస మధ్య జరిగేటువంటి పోరాటం లాంటిది. పదే పదే ఈ శ్వాస అనేది ఆగిపోతూ ఉంటుంది కాబట్టి గుండె మీద, రక్తపోటు పైన దీని ప్రభావం పడుతుంది. ఈ అధిక ఒత్తిడి అనేది పెరిగిపోతుంది. ఇది గుండెపోటు అంటే హార్ట్ అటాక్స్కి, స్ట్రోక్కి లాంటి తీవ్ర స్థాయి సమస్యలకు కూడా దారితీయవచ్చు. అందుకే ఆ పెద్దగా వచ్చేటువంటి ఆ బిగ్గరగా వచ్చే గురకను అశ్రద్ధ చేయకుండా దీన్ని తగ్గించుకోవడం అనేది చాలా ముఖ్యం. ఈ సందర్భంగా గురకను ఆపడానికి ప్రభావవంతమైన ఇంటి వైద్యాలు ఏమిటనేది తెలుసుకుందాం. గురకని తగ్గించుకోవడానికి మన ప్రాచీన ఆయుర్వేదంలో ఎన్నో ఆయుర్వేద పరిష్కార మార్గాలు ఉన్నాయి. జీవనశైలి మార్పులు అనేది ఈ సమస్యను సమూలంగా పరిష్కరించడానికి ముఖ్యమైన పాత్ర పోషిస్తాయి. వీటిలో ముందుగా మనం చెప్పుకోవాల్సింది అల్లం తేనె మిశ్రమం గురించి. అల్లంలో సహజసిద్ధంగా ఇన్ఫ్లమేషన్ తగ్గించే గుణాలు ఉంటాయి. తేనేమో గొంతుని శాంతపరచడానికి, కఫం తగ్గించడానికి సహాయపడుతుంది. ఈ ఒక చిన్న అల్లం మొక్కని దంచి 1 టీ స్పూన్ తేనెతో కలిపి ప్రతి రాత్రి పడుకునే ముందు తీసుకుంటూ ఉండాలి. లేదా అల్లం రసాన్ని దంచి తీసి దానికి కొద్దిగా తేనె కలిపి కూడా తీసుకోవచ్చు. ఇది గొంతు దగ్గర ఉండేటువంటి ఆ ఖండాల ఇన్ఫ్లమేషన్ తగ్గించి గాలి ధారాళంగా వెళ్ళడానికి సహాయపడుతుంది. అలాగే మరొక మంచి హోమ్ రెమెడీ ఉప్పు నీళ్లతోటి పుక్కిలించడం.
గొంతులో ముక్కు వెనక భాగంలో ఉండేటువంటి కఫాన్ని తగ్గించడానికి ఉప్పు నీళ్ళతోటి పుక్కిటి పట్టడం అనేది ఒక మంచి పద్ధతి. ఒక గ్లాసు గోరువెచ్చని నీళ్ళకి 1/2 టీ స్పూన్ ఉప్పు కలిపి ప్రతి రాత్రి పడుకునే ముందు పుక్కిలించండి. ఇది గొంతులో ఉండేటువంటి ఇన్ఫ్లమేషన్ తగ్గిస్తూ అడ్డుపడేటువంటి పదార్థాలు తొలగించడానికి సహాయపడుతుంది. దీంతో శ్వాస మార్గం క్లియర్ అవుతుంది. అలాగే తైలంతో నస్యకర్మ, ఇది కూడా ఒక ముఖ్యమైన ప్రక్రియ. ముక్కు లోపల పొరలు పొడిబారటం అనేది చాలాసార్లు గురకకి కారణం అవుతూ ఉంటుంది. ఇలాంటప్పుడు స్వచ్ఛమైన తిల తైలం అంటే నువ్వుల నూనె లేదా ఆవు నెయ్యి లేదా అణుతైలం అని ఉంటుంది ఆయుర్వేదంలో, ఇది కానీ 1 లేదా 2 చుక్కలు ప్రతి నాసికా రంధ్రంలోనూ వేసుకోవచ్చు. దీన్ని నస్యకర్మ అంటారు. ఇది ముక్కు లోపల పొరల్ని తేమగా ఉంచడానికి సహాయపడుతుంది. దీనివల్ల గాలి ప్రసరణ మెరుగుపడుతుంది. అయితే ఈ పద్ధతిని అవగాహనతో మాత్రమే చేయాలి. అలాగే ఒక మంచి కాంబినేషన్ యాలకులు, నీళ్లు. ఒక గ్లాసు వెచ్చని నీళ్ళు తీసుకోవాలి. దీనికి 1/2 టీ స్పూన్ యాలకుల పొడి కలపాలి. ప్రతిరోజు రాత్రి నిద్రపోయే టైంలో ఈ మిశ్రమాన్ని తాగాలి. ఈ యాలకుల నీళ్ళు అనేది గురకను తగ్గించడానికి అద్భుతంగా పనిచేస్తుంది. ఇది మీ గొంతు కండాలను సడలిస్తూ శ్వాస అనేది సాఫీగా జరిగేలాగా చేస్తుంది. అలాగే అతి ముఖ్యంగా మనం చెప్పుకోవాల్సింది గోరువెచ్చని పాలు అలాగే నెయ్యి. రాత్రి పడుకునే ముందు 1 కప్పు గోరువెచ్చని పాలకి 1 టీ స్పూన్ ఆవు నెయ్యి కలుపుకొని తాగాలి. చక్కెర ఇతర పదార్థాలు జోలికి వెళ్లకుండా కేవలం ఇలాగే తాగాలి. ఆవు నెయ్యి అనేది కఫం పొరలని మృదువుగా ఉంచుతుంది. అలాగే గొంతుకి సహజమైన లూబ్రికేషన్ని అందిస్తుంది. ఇది ఓజస్ని పెంచుతుంది. ఈ పాలు నెయ్యి మిశ్రమం జీర్ణక్రియకి కూడా సహాయపడుతుంది. రాత్రిపూట గొంతు పొడిబారకుండా శ్వాస సాఫీగా ఆడటానికి ఇది సహాయపడుతుంది. అతి ముఖ్యమైనది విహారం కూడా, అంటే నిద్రించే భంగిమ కూడా చాలా కీలకం. మీరు వెల్లికిలా పడుకుంటే మీ నాలుక గొంతులోని మృదు కణజాలం అనేది శ్వాస మార్గంలో పడి అడ్డంకిని పెంచుతాయి. కాబట్టి గురక తీవ్రత పెరుగుతుంది. అందుకే మీరు పక్కకి తిరిగి పడుకోవటం అనేది అలవాటు చేసుకోండి. దీనికి ముఖ్యంగా ఎడంవైపు తిరిగి పడుకోవాలని ఆయుర్వేద శాస్త్రం చెప్తుంది. ఎడంవైపు పడుకోవటం అనేది జీర్ణ వ్యవస్థను మెరుగుపరుస్తుంది. అలాగే గుండెపైన ఒత్తిడిని తగ్గిస్తుంది. పడుకునే భంగిమ అనేది వాత దోషాన్ని శాంతపరచడానికి సహాయపడుతుంది. అతి ముఖ్యమైనది శరీర బరువుని కంట్రోల్ చేసుకోవటం. స్థూలకాయం అనేది గురకకు అతిపెద్ద కారణం కింద ఉంటుంది. మీ మెడ చుట్టూ గొంతు కండాల దగ్గర ఈ కొవ్వు అంటే ఫ్యాట్ డిపాజిట్ అనేది పెరిగిపోతుంది. ఈ కొవ్వు శ్వాస మార్గాన్ని కుంచుకుపోయేలా చేస్తుంది. దీంతో ఈ గురక అనేది వస్తుంది. ఈ కొవ్వు అనేది వాత కఫ దోషాలు పెరగటం వల్ల వస్తుందని ఆయుర్వేదం చెప్తుంది. మీరు ఆ పొట్ట చుట్టూ ఉండేటటువంటి ఆ కొవ్వును తగ్గించుకోవటం ముఖ్యం. అబ్డామినల్ ఫ్యాట్ని బరువు తగ్గించుకోవటం అనేది శ్వాస మార్గాన్ని తిరిగి తెరుస్తుంది. గురకని శాశ్వతంగా తగ్గించడానికి ఇది ఒక శాస్త్రీయ పరిష్కారం. అతి ముఖ్యమైనది ప్రాణాయామంతో పీల్చేటటువంటి శక్తిని. యోగా, ఆయుర్వేదం ఇవి శ్వాస నియంత్రణ ద్వారా గురకని నయం చేయడానికి సహాయపడతాయి. ముఖ్యంగా భ్రామరి ప్రాణాయామం అనేది అద్భుతమైనటువంటి ప్రయోజనాలను ఇస్తుంది. పడుకోవడానికి ముందు సుమారు ఒక 20 సార్లు అంటే 60 టైమ్స్ ఈ ప్రాణాయామం చేయాలి. ఈ సాధన అనేది ముక్కు గొంతు లోపల ఉండేటువంటి కండాలని స్ట్రెంథన్ చేస్తుంది. శ్వాస మార్గంలో ఉండేటువంటి అడ్డంకుని తొలగిస్తుంది. అలాగే ప్రాణశక్తి ప్రవాహాన్ని మెరుగుపరుస్తుంది. దీనికి శాస్త్రీయ కారణం ఏంటంటే నిరంతరం శ్వాస నియంత్రణ అనేది గొంతు లోపల ఉండేటువంటి కండాల దృఢత్వాన్ని పెంచుతుంది, ఒక ఎక్సర్సైజ్ లాగా. దీంతో నిద్రలో అవి సడిలిపోకుండా కంపించకుండా ఉంటాయి. ఇప్పుడు చెప్పుకున్న జీవనశైలి మార్పులు, ఆయుర్వేద చిట్కాలు ఇవి పాటించినప్పటికీ మీ గురక తీవ్రత అనేది తగ్గలేదనుకోండి, మీరు వైద్య సలహా తీసుకోవడం మాత్రం ముఖ్యం. ముఖ్యంగా గురక మధ్యలో శ్వాస అనేది ఆగిపోతున్నట్టుంటే లేదా పగటిపూట విపరీతమైనటువంటి నిద్ర అనేది వస్తున్నట్టు అనిపిస్తుంటే మీరు అశ్రద్ధ చేయకూడదు. పూర్తి ఆరోగ్య పరీక్షలు అనేవి అవసరం అవుతాయి. స్లీప్ ఎప్నియా అనేది ఉందనుకోండి, అది మళ్ళీ మీ గుండె మెదడు మీద తీవ్రమైన ప్రభావం చూపించి వాటిని వ్యాధిగ్రస్తం చేసే రిస్క్ ఉంటుంది. ముగింపుగా ఒక ముఖ్యమైన మాట మీకు చెప్పాలి. గురక అనేది మీ నియంత్రణలో లేని ఒక అలవాటు కాదు. ఇది మీరు మార్చుకోగలిగేటువంటి జీవనశైలికి సంబంధించిన ఒక సమస్య. శారీరక బరువును తగ్గించుకోవటం, నిద్రపోయేటువంటి భంగిమను మార్చుకోవటం, అలాగే సరళమైనటువంటి ఆయుర్వేద చిట్కాలు పాటించడం, వీటి ద్వారా గురక సమస్యని సమూలంగా మీరు పరిష్కరించుకోవచ్చు. ఈ మార్పులు మీ ఆరోగ్యాన్ని, మీ జీవితాలకు ఆ నాణ్యతని పెంచుతాయి. మీరు ప్రశాంతంగా నిద్రపోవడం అనేది పక్కనున్న వాళ్ళకి కూడా మంచి చేస్తుంది. ఇలాంటి మరిన్ని ఇన్ఫర్మేటివ్ వీడియోస్ కోసం ఈ ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఈ వీడియోలు అప్లోడ్ అవడంతోనే ఆ విషయం మీకు తెలియాలనుకుంటే బెల్ బటన్ క్లిక్ చేయండి. అప్పుడు మీకు ఒక నోటిఫికేషన్ వస్తుంది. ఆ నోటిఫికేషన్ మీరు క్లిక్ చేస్తే ఆ వీడియోని మిస్ కాకుండా చూడగలుగుతారు. అలాగే ఈ వీడియో నచ్చితే లైక్ చేయండి. అప్పుడు ఇది మరింత ఎక్కువ మందికి రికమెండ్ అవుతుంది. ఈ వీడియో తలకు పర్పస్ సర్వ్ అవుతుంది. అంటే అందరికీ ఆరోగ్యం అన్న మన అభిలాష, మన ఆకాంక్ష నెరవేరుతాయి. శతం జీవ శరదో వర్ధమానః, శతం హేమంతాన్ శతం వసంతాన్. 100 శరత్తులు, 100 హేమంతాలు, 100 వసంతాలు వర్ధిల్లుతూ జీవించండి. స్టే హెల్దీ, స్టే హ్యాపీ, బీ పాజిటివ్, కీప్ స్మైలింగ్. లవ్ యూ ఆల్.
శుభం.